불편한 진실 코골이. 안녕하세요? 어저녁에 잠은 잘 주무셨습니까? 아니면 코를 열심히 고시고 지금은 졸음에 시달리시는지요? 저는 코골이 치료 전문가도 아니고 코를 심하게 골았던 환자였습니다. 제가 여기서 이야기하고자 하는 것은 코골이를 치료하면서 겪은 극히 개인적인 경험담을 공유함으로써 코골이로 고생하시는 상황이라면 참고하셔서 코골이 치료나 예방에 도움이 되시길 바라는 마음에서 작성합니다. 유튜브나 인터넷에 올라와 있는 코골이와 관련 수많은 영상과 정보들이 넘쳐납니다. 대부분 전문가들이 올려놓은 양질의 의학 정보들이 많은 것 같습니다. 저도 코골이가 심하여 100여 편의 코골이 영상을 보고 좋은 정보들을 알게 되었습니다. 이제는 전문가들만큼 많은 정보를 알게 되었습니다. 굳이 여기서는 코골이의 원인이나 위험성은 설명하지 않겠습니다. 수면무호흡증의 심각성과 위험성은 꼭 알고 계셔야 할 것 같습니다. 필요하신 분은 유튜브 정보들을 이용하시기 바랍니다. 보통 피곤하거나 술을 마시면 코를 곤다고 많이들 얘기를 하기에 그냥 피곤해서 코를 고나 보다라고 생각하고 설마 건강에 문제가 생기겠나 하고 안일하게 생각하고 20여 년을 지내 온 것 같습니다. 저 역시 나이가 60대 들면서 심각성을 깨닫고 많은 노력을 했습니다. 저도 수많은 방법을 시도하면서 많은 시행착오 끝에 코골이에서 해방된 것 같습니다. 저 같은 경우에는 30대 중반까지는 코를 골지 않았는데 어느 날 아내가 너무 코를 심하게 곤다고 다른 방에서 자라고 하여 코골이로 인한 순환이 그때부터 시작되어 지금 60대 초반까지 이어져 왔습니다. 코골이를 하는 본인은 정작 소리를 듣지 못해 건강에 미치는 심각성을 인지 못하는 게 문제인 것 같습니다. 코골이를 심하게 하시는 분들은 일상생활에서도 눈에 보이지 않는 많은 어려움이 있을 것입니다. 코골이 인한 일상의 불편함은 코골이로 심하게 하시는 분들은 공감하시리라 생각됩니다. 이 글을 보시는 분들도 분명히 말 못할 어려움이 있으리라 생각됩니다. 아침에 일어나면 혀가 건조하고 누른 백태가 많이 끼어 냄새도 심하고 목도 까칠하여 정상적으로 복구하는데 많은 노력과 성가신 일이 많아집니다. 제일 심각한 것은 수면 부족으로 항상 멍한 상태이거나 졸림으로 인한 운전 시 위험함입니다. 저 역시 예외는 아니었습니다. 아주 심한 경우 고객과 업무 상담 중에 깜빡 졸기도 하여 난처한 경우도 간혹 있었습니다. 단체로 여행을 가거나 업무상 출장을 가서 동료들과 같은 방을 사용하는 경우 다른 사람의 수면에 방해를 주어 무척 난감한 경우가 많아지면서 자연히 사회생활에서 의기소침해지는 경우도 많았습니다. 저도 수많은 우여곡절 끝에 코골이를 치료하여 지금은 코골이를 거의 하지 않아 단잠을 잘 수 있어 하루가 편안하고 즐겁게 지내고 있습니다. 저는 코골이가 너무 심하여 병원에서 수술까지 생각했으나 수술은 2, 3년 뒤에 재발 가능성이 높으므로 별로 권장하지 않는다는 얘기를 듣고 많이 힘든 시간을 보낸 적도 있습니다. 일반적으로 병원 치료를 가기 전에 시중에 나와 있는 코골이 예방 기구들을 많이 이용하는 것 같습니다. 저도 10여 종의 기구들을 사용해보고 결국 효과를 보지 못했습니다. 원인은 코골이에 대한 정확한 원인을 모르고 무조건 좋다는 기구들을 사용하는 데서 불필요한 시간만 낭비하게 되는 것입니다. 비강과 기도의 구조 그리고 코골이가 발생하는 정확한 원인을 알고 나니 치료 방법이 쉽게 발견되었습니다. 비강이나 기도의 구조는 사람마다 차이가 있기 때문에 어디에서 문제가 발생되는지를 파악하는 것이 중요합니다. 저가 시행착오를 겪으면서 알게 된 사실은 대부분 기도 부분이 좁아져서 코골이가 심한 경우가 많다는 것을 알게 되었습니다. 그래서 일반적인 치료 도구들이 효과가 없다는 사실입니다. 저 같은 경우에는 최종적으로 코에 뿌리는 기도 확장용 스프레이를 5종류 사용해보고 효과를 본 것 같습니다. 모두 효과는 대동소이하였습니다. 사용 후기를 보면 대체적으로 8-90% 정도 치료 효과를 보았다고 하였습니다. 저도 사용하면서 녹음을 하여 분석을 해보니 100% 완치는 안 되고 90% 정도 효과가 있었습니다. 그런데 90%의 효과가 엄청난 생활의 변화를 가져오게 되어 건강관리에 많은 도움이 되고 있습니다.
7시간 정도 수면 시간에 중간에 3, 4분 정도 코를 잠시 고는 구간이 있어 스프레이를 좀 많이 뿌려보기도 했으나 크게 변화는 없어 보여 권장량만 사용하여 현상 유지를 하고 있습니다. 가족들도 이제는 거의 코를 골지 않는다고 매우 반겨합니다. 스프레이 제품도 혹시 장기간 사용하면 몸에 해롭지 않을까 싶어 몇 분의 전문의사분께 상담을 해보니 크게 염려 안 해도 된다고 하여 지금 3개월째 잘 사용하고 있습니다. 코골이 원인이나 치료 방법은 개인마다 건강 상태, 비강 구조, 기도 상태, 나이, 남녀노소 등의 다양한 변수가 존재하므로 어느 한 가지 방법이 일반화될 수는 없다고 생각됩니다. 가장 기본적인 것은 병원에서 전문가의 도움을 받아 맞춤형으로 치료하시는 게 좋을 것 같습니다. 혹시 저가 사용 중인 스프레이 제품의 내용을 참고하실 분은 고정 댓글에 주소를 클릭하시면 보실 수 있습니다. 코골이 때문에 불편을 겪으시는 모든 분들의 꿀잠을 주무시는 그날을 기대합니다. 모두 희망을 가지시고 코골이에서 해방되는 그날까지 화이팅 하십시오. 궁금하신 점은 댓글을 남겨주시면 경험한 내용을 답변드리겠습니다. 내용이 공감되시면 구독, 좋아요, 댓글을 달아주시면 힘이 되겠습니다. 끝까지 시청해주셔서 대단히 감사합니다.